Hi viewers, this is Dr. Rajita, dental surgeon working at Eledent Dental Hospital located at Kukatpally, Kondapur and Manikonda. నేను ఇవాళ మీకు చెప్పబోతున్న టాపిక్ ఏంటి అంటే బ్రాక్సిజం అంటే ఏంటో కాదు, నైట్ గ్రైండింగ్. అంటే మనం నైట్ టైమ్స్ పళ్ళు కొరకడం కానీ పళ్ళు గట్టిగా సౌండ్స్ చేయడం కానీ అలా జరగడాన్ని నైట్ గ్రైండింగ్ అని అంటాం, లేదా మెడికల్ టర్మ్స్లో బ్రాక్సిజం అని అంటాము. దీనికి మనం ఎలా వస్తుంది, ఎందుకు చేస్తాము, దీనికి తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, దీనివల్ల మన టీత్ అనేది ఎలా డ్యామేజ్ అవుతాయి అనేది నేను ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. అసలు మనకి నైట్ గ్రైండింగ్ అనేది ఒక హ్యాబిట్. ఇది ఎందుకు వస్తుంది, లైక్ దేనివల్ల వస్తుంది అంటే, ఫస్ట్ థింగ్ మనం ఎక్కువ స్ట్రెస్ తీసుకోవడం వల్ల కానీ, ఆ స్ట్రెస్ ఏదైతే టెన్షన్ ఏదైతే తీసుకున్నప్పుడు ఆ ప్రెషర్ అనేది మనకు తెలియకుండా ఆటోమేటిక్గా నైట్ టైం అనేది పళ్ళు కొరకడం అలా రిఫ్లెక్ట్ అవ్వడం జరుగుతుంది. నెక్స్ట్ థింగ్ ఏంటంటే స్లీప్ అనేది ప్రాపర్గా లేకపోవడం వల్ల కానీ, నెక్స్ట్ థింగ్ ఏంటంటే యాంగ్జైటీ, మనకి తెలియకుండానే ఏదైనా ఒక టెన్షన్ కోపం అలాంటి టైంలో కూడా పళ్ళు కొరకడం అనేది జరుగుతుంది. నెక్స్ట్ థింగ్ ఇంకా ఏంటి అంటే, మన టీత్ అనేది ప్రాపర్ అలైన్మెంట్లో లేకుండా ఉంటే అప్పుడు ఈ బ్రాక్సిజం అనేది కూడా వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటుంది. దీనికి మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, దీనివల్ల వస్తే మనకి టీత్ ఎలా ఎఫెక్ట్ అవుతాయి అంటే, ఫస్ట్ అలా పళ్ళు మనం కొరకడం వల్ల నైట్ టైం మనకు తెలియకుండానే ఆటోమేటిక్గా పళ్ళు కొరకడం వల్ల దీనివల్ల ఏంటంటే ఇలా కొరికి ఈ ముందర పన్ను ఏదైతే ఉందో ఇది కంప్లీట్గా అరిగిపోవడం జరుగుతుంది. ఇలా పళ్ళు మొత్తం అరిగిపోవడం వల్ల ఏంటంటే మన టీత్ అనేది బాగా తగ్గిపోవడం జరుగుతుంది. ఇలా తగ్గిపోయినప్పుడు లోపల ఉన్న పల్ప్ అనేది కొంచెంగా ఎక్స్పోజ్ అవ్వడం వల్ల మనకి సెన్సిటివిటీ అనేది వస్తుంది. ఇలా పన్ను కొరికి పన్ను అరిగిపోవడం వల్ల ముందరివి వెనకలివి అన్నిటివి అరిగిపోవడం వల్ల సెన్సిటివిటీ అనేది చాలా ఎక్కువ అవుతుంది. దానివల్ల ఏంటంటే మనం ప్రాపర్ ఫుడ్ తీసుకోలేము, ఏం తీసుకున్నా పెయిన్ అనేది వస్తుంది. లైక్ ఎక్కువ శాతం అరిగిపోవడం వల్ల ఏంటంటే ఈవెన్ వాటర్ తీసుకున్నా, చల్ల గాలి తగిలినా కూడా మనకి బాగా సెన్సిటివిటీ అనేది ఎక్కువ వస్తుంది. మనం ఇలా పళ్ళు అరిగిపోవడం ఓన్లీ నైట్ గ్రైండింగ్ వల్లనే అని చెప్పము, లైక్ ఎక్కువ బోన్స్ కానీ ఏమైనా కొరకడం వల్ల కూడా మన వెనకాల పళ్ళు అనేవి అరిగిపోవడం జరుగుతుంది. దీనికి మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, అయినా ఏముంది, అది ఒక చిన్న అలవాటే కదా, అరిగిపోతే ఏమవుతుందో అనుకోకండి. దీనివల్ల మనకి ఏంటంటే అలా అరిగిపోవడం వల్ల సెన్సిటివిటీ ఎక్కువ అయినప్పుడు మనం ఫుడ్ అనేది ప్రాపర్గా తీసుకోలేకుంటాము, తర్వాత ఏమైనా వాటర్ కానీ లైక్ అస్సలు ఏమీ తీసుకోలేకపోతాము. నెక్స్ట్ దీనికి మనం తీసుకోవాల్సిన జాగ్రత్తలు, ఒకసారి మనం ప్రాపర్గా నిద్రపోతున్నామా లేదా, ప్రాపర్ టెన్షన్స్ లేకుండా నిద్రపోవాలి. నెక్స్ట్ థింగ్ ఏంటి అంటే, ఇలా మనకు నైట్ గ్రైండింగ్ వల్ల మన టీత్ ఎలా పాడవుతాయి అంటే, ఫస్ట్ థింగ్ అదే అడ్రీషన్ అనేది పళ్ళు అరిగిపోవడం అనేది జరుగుతుంది. నెక్స్ట్ థింగ్ సెన్సిటివిటీ అనేది వస్తుంది. నెక్స్ట్ థింగ్ దీనివల్ల ఏంటంటే మనకు ఈ ఇయర్ పెయిన్ అనేది కానీ టీత్ పెయిన్ అనేది కానీ రావడం వచ్చే ఛాన్సెస్ ఉంటుంది. సో ఇలా అవ్వకుండా ఉండాలంటే తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, ఫస్ట్ థింగ్ మనం ట్రై టు స్లీప్, హ్యాపీగా ప్రశాంతంగా నిద్రపోవడానికి ట్రై చేయండి. నెక్స్ట్ థింగ్ ఒకసారి మీ క్లినిక్ దగ్గరలో ఉన్న క్లినిక్స్కి కానీ ఏదైనా క్లినిక్కి కానీ లేదా మా క్లినిక్ కానీ విజిట్ అవుతే మేము క్లియర్గా చూసి స్కాన్ అనేది చేసి మీకు ఎక్స్ప్లెయిన్ చేస్తాము. దెన్ మీకు కావాల్సినట్టు మీ టీత్ని మెజర్మెంట్స్ తీసుకొని మీకు ఒక నైట్ గార్డ్ అనేది డిస్క్రైబ్ చేస్తాము. దీన్ని మీరు నైట్ పడుకునే ముందు పెట్టుకున్నారు అనుకోండి, మీ టీత్ని ప్రొటెక్ట్ చేస్తుంది, ప్లస్ ఏంటంటే టీత్ అరిగిపోకుండా టీత్ని కాపాడుతుంది. సో ఫర్దర్గా ఇంకా టీత్ అనేది అరిగిపోకుండా హెల్ప్ చేస్తుంది నైట్ గార్డ్. సో ఒకసారి మీకు ఇలా హ్యాబిట్ ఏదైనా ఉంటే ట్రై టు విజిట్ క్లినిక్, లేదా మా క్లినిక్కి వస్తే మేము క్లియర్గా మీకు ఇంప్రెషన్స్ అనేవి తీసుకొని మీ టీత్ ప్రకారమే ఒక అచ్చు తీసుకొని మీకు నైట్ గార్డ్ అనేది చేసి ఇవ్వడం జరుగుతుంది. మనకు నైట్ గార్డ్ అనేవి ఇలా క్లియర్గా ఉంటాయి, అసలు అవి కనపడకుండా కనపడదు, పెట్టుకున్నట్టు కూడా మీకు ఆ ఫీల్ కూడా ఉండదన్నమాట. నెక్స్ట్ థింగ్ మనం ఏంటంటే ఇవి నైట్ టైం పెట్టుకోవాల్సి వస్తుంది. మీకు తీసుకున్న అచ్చు ఇది డిఫరెంట్, మీకు తీసుకున్న అచ్చు మీకు కరెక్ట్ ప్రాపర్గా సెట్ అవుతుంది. ఇలా పెట్టుకోవడం వల్ల ఏంటంటే ఈ టీత్ ప్రెషర్ పడ్డా కూడా మనకు టీత్ అనేది అరిగిపోదు, మీకు ఆ హ్యాబిట్ ఉన్నా కూడా టీత్ అనేది అరిగిపోకుండా కాపాడుతుంది. సో ఎవరికైనా ఇనిషియల్గా లేదా మీ పక్కన వాళ్ళు ఎవరైనా చెప్పినా ఇట్లా మీకు పళ్ళు కొరుకుతున్నారు, మీకు ఆ హ్యాబిట్ ఉంది అంటే అవాయిడ్ చేయకండి, వదిలేకండి. జస్ట్ క్లినిక్ వచ్చి ఒకసారి ఇలా చెక్ చేయించుకొని నైట్ గార్డ్స్ అనేవి సజెస్ట్ చేస్తాము, తీసుకోండి. ఇంకా ఇనిషియల్ స్టేజ్లోనే ఉంటే కొంచెం సేవ్ చేసుకోవచ్చు పన్నుని, అలా వదిలేస్తే టీత్ మొత్తం అరిగిపోయి మళ్ళీ ఎక్కువ పెయిన్ రావడం కానీ ఇయర్ పెయిన్ రావడం కానీ ఫర్దర్ ఇంకా ఎక్కువ ప్రాబ్లమ్స్కి వచ్చే ఛాన్సెస్ ఉంటుంది. హోప్ ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.